ވަރަށް ލޯބިން، ވަރަށް ލޯބިން، ވަރަށް ލޯބިން، ވަރަށް ލޯބިން. އައްސަލާމު ޢަލައިކުމް. ވަރަށް ލޯބިން މި ސިލްސިލާގެ އާ ޕްރޮގްރާމަކާއެކީ މި ހަފްތާގަވެސް މި ބައްދަލުކުރީ އަޅުގަނޑު އިނާޔަތް އަލީ. މި ޕްރޮގްރާމަކީ އެކި ކަހަލަ ނުކުޅެދުންތެރިކަމާ ގުޅޭ ވާހަކަތައް ތިބޭފުޅުންނާ ހިއްސާކުރުމަށް ގެނެސްދޭ ސިލްސިލާއެއް. މި ސިލްސިލާގަ ނުކުޅެދުންތެރިކަމުގެ އެކި ވައްތަރުތަކަށް އެބަ ބަލާލަން. އޭގެ ތެރޭގަ އުފަންވާއިރު ހުންނަ ނުކުޅެދުންތެރިކަމާ، މިޒާޖުގަ ހުންނަ ނުކުޅެދުންތެރިކަން، ސެންސަރީ ނުކުޅެދުންތެރިކަން، އަދި ހެދިބޮޑުވުމުގަ ހުންނަ ނުކުޅެދުންތެރިކަން ފާހަގަކުރަން. މި ހަފްތާގެ އެޕިސޯޑްގަ މި ބަލާލަނީ އޯޓިޒަމް ސްޕެކްޓްރަމް ޑިސޯޑަރއަށް. އުނިކަމެއް ހުއްޓަސް އަދި ފުރިހަމަވިޔަކަސް، މީ އުފެދުމުގަ ދިމާވި ގޮތެއް ބަލައިގަންނާށޭ. މި ހުވަފެންތައް ހަގީގަތަކަށް ހެދުމަށް މީ ކެތްތެރިވާންވީ ވަގުތެއް. ތަފާތު ގޮތަކަށް ދުނިޔެ ދެކުނަސް، ކަންތައްތައް ފުރިހަމަޔަށް ނޭނގުނަސް، ހުވަފެންތަކާ އުއްމީދުތައް ހާސިލް ކުރާނަމޭ. ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާގެ މިންގަނޑުން ބަލާނަމަ، އޯޓިޒަމް ސްޕެކްޓްރަމް ޑިސޯޑަރއަކީ ސިކުނޑީގެ ތަރައްޤީއާ ގުޅުންހުރި ހާލަތެއް. އެންމެ ތުއްތުއިރު ކުދިންގެ ކިބައިން އޯޓިޒަމް ފާހަގަ ނުކުރެވުނު ނަމަވެސް، އުމުރުން ވަކި ހިސާބެއްގަ އޯޓިޒަމްގެ އަލާމާތްތަކާއެކު މިއީ ދެނެގަނެވޭ ހާލަތެއް. އެގޮތުން ފާހަގަކުރެވޭ ސިފަތަކުގެ ތެރޭގަ އިޖްތިމާޢީ މުޢާމަލާތްތަކުގަ ދަތިކަން ދިމާވުން، އަދި މުޢާމަލާތްކުރުމުގަ ދަތިކަން ދިމާވުން ފާހަގަކުރެވޭ. މީގެ އިތުރުން އެއްކަމަކުން އެހެން ކަމަކަށް ބަދަލުވުމުގަ ދަތިތަކާ ދިމާވުން، ސަމާލުކަން ދޭން އުނދަގޫވުން، އިހުސާސްތަކަށް އަންނަ އާދަޔާ ޚިލާފް ރިއެކްޝަންތައް އޯޓިޒަމް ހުންނަ މީހުންގެ ކިބައިން ފާހަގަކުރެވޭނެ. ސައިންޓިސްޓުންގެ ދިރާސާތަކުން ދައްކާ ގޮތުގަ ނުކުޅެދުންތެރިކަމުގެ ގޮތުގަ އޯޓިޒަމް ދިމާވުމަށް ގިނަ ސަބަބުތަކެއް ހުރޭ. އޭގެ ތެރޭގަ ޖެނެޓިކަލީ މައިންބަފައިންގެ ކިބައިން ދަރިންނަށް ވާރުތަވުން، ކުއްޖާ ހެދިބޮޑުވާ މާހައުލުގަ ހުންނަ ބައެއް ކަންތައްތަކުގެ ސަބަބުން ކުއްޖާގެ ސިކުނޑި އުފެދުމުގަ ދިމާވާ މައްސަލަތަކާއެކު އޯޓިޒަމް މެދުވެރިވުން މީގެ ތެރޭގަ ހިމެނޭ. އޯޓިސްޓިކް މީހުންގެ ޤާބިލްކަމާ ބޭނުންތައް ތަފާތު. އޯޓިޒަމް ހުންނަ މީހުންނާ ކުދިންގެ ހުނަރުތައް ތަމްރީނާއެކު ތަރައްގީ ކުރެވޭއިރު، މިފަދަ ފަރާތްތަކަށް ބޭނުންވަނީ އަޅުގަނޑުމެންގެ އެހީތެރިކަމާ އަޅާލުން. އޯޓިޒަމް ހުންނަ ބައެއް މީހުންނަށް މިނިވަންކަމާއެކު އުޅެވޭއިރު، ބައެއް މީހުންނަށް މުޅި އުމުރަށް އަޅާލުމާ އެހީތެރިކަން ބޭނުންވޭ. އޯޓިޒަމް ހުންނަ މީހުންނަށް މުޖްތަމަޢުގަ ތަޢުލީމު ހޯދުމަށް އަދި ވަޒީފާގެ ފުރުޞަތުތަކުގަ އުނދަގޫ ކަންތައްތަކަކާ ކުރިމަތިލާންޖެހޭ. ބޮޑަށް އެހީތެރިކަން ބޭނުންވާ ފަރާތްތަކުގެ އާއިލާތަކަށް އެފަދަ މީހުންނާއެކު ހޭދަކުރަންޖެހޭ ވަގުތު ގިނައިރު، ތެރަޕީއާ ތަމްރީންގަ ހޭދަކުރަންޖެހޭ ވަގުތުވެސް ގިނަ. އެހެންކަމުން، އިދާރާތަކުން ދޭ ޚިދްމަތްތަކުގަ މިފަދަ ފަރާތްތައްވެސް ޝާމިލްވާނެހެން ކަންކަން ރޭވުމަކީ، މުޖްތަމަޢުގެ ހުރިހާ އެންމެންގެ ޝާމިލްވުން ހަރަކާތްތަކުގަ ހިމެނުމަށް މުހިއްމު ކަމެއް. ތަފާސް ހިސާބުތައް ދައްކާގޮތުން އުފަންވާ ކޮންމެ 100 ކުއްޖަކުން އެއްކުއްޖަކީ އޯޓިޒަމް ސްޕެކްޓްރަމް ޑިސޯޑާ ހުންނަ ކުއްޖެއް. އެހެން ނަމަވެސް، ބައެއް މުޖްތަމަޢުތަކުގަ ހުންނަ ބޯދާ ވިސްނުންތަކާ އެހެނިހެން ސަބަބުތަކާ ހުރެ، ބައެއް މީހުންނަކީ އޯޓިޒަމް ހުންނަކަން ނޭނގި އުޅޭ މީހުން. ދެން އުފެދޭނެ ސުވާލަކީ، މިފަދަ ފަރާތްތަކަކީ ކިހާވަރަކަށް ވިސްނުމުގަ އުނިކަން ނުވަތަ ކަންކަން ފަހުމުވުމުގަ ދަތިކަން ދިމާވާ ބައެއްތޯ؟ އޯޓިޒަމް ހުންނަ މީހުންގެ އުޅުމާ ކަންކަން ކުރުމުގެ ޤާބިލްކަން ހުންނަ މިންވަރު ބިނާވަނީ އެކި މީހުންގެ އޯޓިޒަމް ހުންނަ މިންވަރަށް. އެގޮތުން ބައެއް މީހުންނަކީ އެހެން މީހުންނާއެކު އާއްމު ދިރިއުޅުމުގަ އުޅުމުގެ ޤާބިލްކަމާ ހުނަރު ލިބިފަވާ މީހުން. އެހެން ނަމަވެސް ގިނަ ފަހަރަށް އޯޓިޒަމް ހުންނަ މީހުންގެ އެހެން ބައެއް މައްސަލަތައް ހުރުމާއެކު އެހީތެރިކަން ބޭނުންވާ މިންވަރު ބޮޑު. އެގޮތުން ސެންސަރީ މައްސަލަތަކާ އިހުސާސްތަކާ ގުޅިގެން ރުޅިގަދަވުން ފަދަ ބައެއް ކަންކަން ދިމާވެދާނެ. ދިރާސާތަކުން ދައްކާގޮތުގަ އޯޓިޒަމް މީހުންގެ 50% މީހުންނަކީ އިންޓެލެކްޗުއަލް ޑިސެބިލިޓީ ނުވަތަ ސިކުނޑީގެ އުނިކަން ހުންނަ މީހުން. މީގެ މާނަޔަކީ އެމީހުންނަށް ބައެއް ކަންކަން ދަސްކުރުމުގަ އެހެން މީހުންނަށްވުރެ ގިނަ ދުވަސް ނަގާނެ ނުވަތަ އެކަމެއް ނުކުރެވިވެސް ހިނގައިދާނެ. އޯޓިޒަމްއަކީ މިފަދަ އެހެން ނުކުޅެދުންތެރިކަމާ އެއްގޮތަށް އަވަހަށް ޑައިގްނޯޒް ކުރެވިއްޖެނަމަ ފަރުވާ ހޯދާ އެކުދިންނަށް ބޭނުންވާނެ ތަމްރީން އަދި ތެރަޕީ ފޯރުކޮށްދެވޭ ނުކުޅެދުންތެރިކަމެއް. އާއްމު ގޮތެއްގަ އޯޓިޒަމް ހުންނަކަން ދެނެގަނެވެނީ ކުއްޖާގެ އުމުރުން 12 މަހާ 2 އަހަރާ ދެމެދު. އެންމެ ތުއްތުއިރު މިކުދިންގެ ކިބައިން ފެންނަ އޯޓިޒަމްގެ ސިފަތަކުގެ ތެރޭގަ ޑިވެލޮޕްމަންޓަލް ޑިލޭ ނުވަތަ ހެދިބޮޑުވުމުގަ ލަސްކަން ކުރިމަތިވުން، އިޖްތިމާޢީ ކަންކަމުގަ އެހެން ކުދިންނާ ތަފާތުވުން، އެއީ އުޅޭ އުޅުމުގަ ހުންނަ ތަފާތުތައް ފާހަގަކުރެވޭނެ. އޭގެ އިތުރުން ވާހަކަދައްކަން ފެށުން ލަސްވުމާ، މޫޑީވެ ރުޅިގަދަވާގޮތްވުން ނުވަތަ އެއްދިމާލަކަށް ބަލަން އިނުން ނުވަތަ ވަކި ކަމަކަށް މާބޮޑަށް ޝައުގުވެރިކަން ހުރުން ފަދަ ކަންކަން ހިމެނޭ. އޯޓިޒަމްއާ މިފަދަ އެހެން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ރައްކާތެރިކަން ކަށަވަރުކުރުމަށް މުޖްތަމަޢުގެ ތެރެއިން އަދި ބެލެނިވެރިންނާ މިފަދަ ފަރާތްތަކާއެކު އުޅޭ މީހުންނަށް އެކުދިންނާ މީހުންނަށް ކުރެވިދާނެ ބައިވަރު ކަންތައްތައް އެބަހުރި. އެކުދިން ގޭތެރެއިން ބައްދަލުވާ މީހުންނާ ބެލެނިވެރިންނަކީ މީގެ ތެރެއިން ވެސް އެކުދިންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމުގަ އެންމެ ބޮޑު ދައުރެއް އަދާކުރެވޭނެ ފަރާތްތައް. އެންމެ ފުރަތަމަ ކަމެއްގެ ގޮތުގަ އޯޓިޒަމް ކުއްޖެއްނަމަ، އެކުއްޖާއަށް ބޭނުންވާނެ ސިއްހީ ފަރުވާ ލިބޭކަން ކަށަވަރުކުރުން، ތައުލީމީ ފުރުސަތުތައް ކަށަވަރުކޮށްދިނުން ހިމެނޭ. މީގެ އިތުރުން، މުޖްތަމަޢުގަ އެހެން މީހުންނެކޭ އެއްފަދައިން ޚިދްމަތްތައް ލިބޭކަން ކަށަވަރުކުރުމާ، އެހެން ކުދިންނާ މީހުންނާއެކު މުއާމަލާތްކޮށް، ދިރިއުޅުމުގެ ތަޖްރިބާ ފޯރުކޮށްދިނުމަކީ މިކުދިން މުޖްތަމަޢަށް އަހުލުވެރިކުރުވުމަށް ކޮންމެހެން ބޭނުންތެރި ކަމެއް. އޯޓިޒަމް ހުންނަ ފަރާތްތަކަށް ފަރުވާދޭ ސިއްހީ އެހީތެރިން އަދި ޑޮކްޓަރުންނަކީ އޯޓިޒަމް ސްޕެކްޓްރަމް ޑިސޯޑާގެ ސިފަތަކަށް އަހުލުވެރި ބައެއްކަމުގަ ވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެކަމަށްޓަކާ ޚާއްޞަ ތަމްރީން ލިބިފަވާ ސިއްހީ މާހިރުންގެ ކިބައިން ލިބޭ ފަރުވާއަކީ މިފަދަ ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށް ލިބިދޭންޖެހޭ ފަރުވާގަ މުހިއްމު ބައެއް. އެއީ އެފަދަ ފަރާތްތަކާ މުއާމަލާތްކުރުމުގަ އެކުގަ ހޭދަވާ ވަގުތުގަ ޚާއްޞަ ގޮތްތަކެއް އެމީހުންނަށް ބޭނުންވެދާނެތީ. ކޮންމެ އޯޓިޒަމް މީހަކީ ތަފާތު މީހެއްކަމުން އެމީހަކަށް ބޭނުންވާނެ ކަންކަން ދެނެގަތުމުގަ ތަމްރީން ލިބިފަވާ މީހުންނަކީ އޯޓިޒަމް މީހުންގެ ފުރާނަ ސަލާމަތްކުރުމާ އެނޫންވެސް ފަރުވާގަ ވަރަށް މުހިއްމު ބައެއް. އެހެންކަމުން ސިއްހީ ދާއިރާޔާ ތައުލީމީ ދާއިރާ އަދި ވަޒީފާ ދޭ ފަރާތްތަކާ އިޖްތިމާޢީ ގުޅުން ބަދަހިކުރުމަށް މަސައްކަތްކުރާ ފަރާތްތައް ގުޅިގެން މަސައްކަތްކުރުން މުހިއްމު. އޯޓިޒަމްއާ ގުޅުވައިން ދެކެވޭ ބައެއް ވާހަކަތަކުގަ އޯޓިޒަމް ދިމާވަނީ ތުއްތުއިރު ދޭ ވެކްސިންތަކުގެ ސަބަބުން ކަމުގަ ވާހަކަ ދައްކާ. ނަމަވެސް ދިރާސާތަކުން ދައްކާ ގޮތުގަ ކުދިން ތުއްތުއިރު ދޭ ވެކްސިންތަކުގެ ތެރެއިން MMR، މީސަލްސް، މަމްޕްސް، ރުބެއްލާ ވެކްސިންއާ އޯޓިޒަމްއާ އެއްވެސް ގުޅުމެއް އޮތްކަމަށް ނުދައްކާ. މިނޫނަސް ތުއްތުއިރު ދޭ އެހެން ވެކްސިންއަކާ އޯޓިޒަމްއާ ގުޅުމެއް އޮތްކަމަށް އެއްވެސް ހެއްކެއް މިހާތަނަށް ފެނިފައެއް ނުވޭ. ޑަބްލިއުއެޗްއޯއިން މިކަމާ ގުޅިގެން ކޮށްފަވާ ދިރާސާތަކުގަ ވެކްސިން ރައްކާތެރިކޮށް ބެލެހެއްޓުމުގަ ގެންގުޅޭ ތިއޯމަސަލް ފަދަ އެއްޗަކާވެސް އޯޓިޒަމްއާ ގުޅުމެއް އޮތްކަމަކަށް ނުދައްކާ. މި ހަފްތާގެ ޕްރޮގްރާމްގެ ޚާއްޞަ މެހެމާނެއްގެ ގޮތުގަ ބައިވެރިވަނީ އުމުރުން 25 އަހަރުގެ ފާތުން. އޯޓިޒަމްއާއެކު ދިރިއުޅުމުގެ ތަޖްރިބާ ފާތުން މި ޕްރޮގްރާމްގަ ހިއްސާކުރި. ފާތުންނާ ވާހަކަ ދައްކާލަން ހޭދަވީ ބައިގަޑިއެއްހާއިރު، އަޅުގަނޑަށް ތަޖްރިބާކުރެވުނީ ވަރަށް އުފާވެރި ވަގުތުކޮޅެއްގެ ގޮތުގަ. މިޒާޖުގަ މަޖާ ގޮތް ހުންނަ ފާތުންގެ ވާހަކަ ފެށީ އެންމެ ތުއްތުއިރު އަމިއްލައަށް ފާތުންނަކީ އޯޓިޒަމް ހުންނަ ކުއްޖެއްކަން އެނގުނު ހިސާބުން ފެށިގެން. އޯޓިޒަމްކަން ހުންނަނީ ކުޑައިރުއްސުރެ ދެކަ މަންމަ ދެން އަބަދު ކިޔަނީ ދޯ ކަ ޑޮކްޓަރ ދައްކާއިރު ޝީޒް އޯޓިޒަމްއޭ. ދެން އައި ސޯ ދަ ހޮސްޕިޓަލުގެ ކަލަ އެމްސީ ސެޓްފިކެޓް. ދެން އޭގަ ބަލާލިއިރު ހުރީ ދޯ ސިންސް ވެން އައި ވޯސް 3. ދެން އަޅުގަނޑު އޭރު ވަރަށް މިބުނި ހާ ބޮޑަކަށް ވާހަކައެއް ނުދައްކާ. އަޅުގަނޑު ހުންނަނީ އަބަދުވެސް މަޑުން ދޯ. މީހަކު ގޮވިޔަކަސް އަޅައެއް ނުލަން. ދެން ދޮންތަ، ދެން އަޅުގަނޑަށް އެ ވަރަށް ގޮވާ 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 ދޮންތަ ރުޅިއަންނަ ވަރުން. ދެން ކަ ދޮންތަ ދެން ހަޅޭލެވި ފަހުން ދެން އަޅުގަނޑު އަނގައިން ބުނަން ފެށީ ދޯ. ދެން އަޅުގަނޑު ހިން ދެން ކަ ރަނގަޅުވާން ވެގެން ކަ ބައްޕަ ލިބުނު އައިޑިއާއެއް ދޯ. ދެން ބައްޕަ ބޭނުންވަނީ އަޅުގަނޑު ވީހާވެސް ރަނގަޅު ކޮށްލަން ދޯ. ދެން ބައްޕަ ދާނެ ކޮންމެ ދުވަހަކު ބައްޕަގެ ބޮޑު ދައިތަމެންގެ ދޯ އަޅުގަނޑު ރަނގަޅު ކޮށްލަން. ކޮންމެ ދުވަހަކު ކަލަ ފެންވަރުވާ، ކުރުސި ކިޔަވާ، ދެން ކަލަ ބުރަކަށީގަ ދިވެހި ބޭސް ހާކާ ހާކާ މީހާ. ދެން އޭރުގަ މި ހަމަ މަޑު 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 އޮޓޯއިން ދޯ ޓޯކް ކުރަމުން މިދަނީ. ދެން ޓޯކް ކުރި ކުރިނު މީހާ މިނީ. އަޅުގަނޑު މިނީ ހަމަ އެއްކޮށް ރީއްޗަށް ވާހަކަ ދެއްކެން ވެސް އިނގޭ. އޭރުގަ ވެސް އިނގޭ ދޯ ކުރަހަން، ލިޔަން ވެސް އިނގޭ، ޑާންސް ކުރަން ވެސް އިނގޭ. ދެން ހަމަ މަޑުމަޑުން ދޯ ވާހަކަ ދައްކަން ވެސް މި އިނގުނީ. އެމީހުން ހީކުރީ އެއްކަލަ autism is like disable, but it's not. It's called different able. ފެމިލީ މީހުން ވެސް ވަރަށް ރަނގަޅު، ވަރަށް ކެއާ ކުރޭ. ކުޑައިރު ވެސް ހަމަ ވަރަށް ކެއާ ކުރޭ. ހަމަ ރަނގަޅަށް ވެސް ބަލާ، ބަރާބަރަށް ކާންދީ، ބަރާބަރަށް ނިންދަވަން ވެސް. ފާތުންގެ މިޒާޖުގަ ހުރި އުއްމީދީކަން މިހާރުވެސް އެހުންތެރިންނަށް އެނގިގެން ގޮއްސި، އެހެންނޫންތޯ؟ ކުޑައިރުގެ މާ ބޮޑު ހަނދާންތަކެއް ފާތުންގެ ނެތަސް، އެދުވަސްވަރު މީހުންގެ ވިސްނުމުގަ މިފަދަ ނުކުޅެދުންތެރިކަމާމެދު ހުރި ކަންކަން ފާތުންގެ ވާހަކައިން ހާމަވޭ. ކުރީ ޒަމާނުގަ މިފަދަ ނުކުޅެދުންތެރިކަން އެހެން ފަރުވާއެއް މެދުވެރިކޮށް ރަނގަޅުކުރެވިދާނެ ކަމަށް ދެކެވުނީ، އޯޓިޒަމް ފަދަ ނުކުޅެދުންތެރިކަމަކީ އޭރު މީހުން މާ ގިނައިން އަޑުއަހާ ވާހަކަތަކަކަށް ނުވާތީ. އެހެން ނަމަވެސް، މިހާރު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މިފަދަ ކަންކަމަށް ހޭލުންތެރިކަން ވަނީ އިތުރުވެފަ. ސްކޫލް ދައުރުގަ އަދި ކުޑައިރު ފާތުންނާ ކުރިމަތިވި ބައެއް ކަންކަން ވެސް ފާތުން ކިޔާދިން. I was ހަމަ really bullied. Like, I don't know why they treat me like differently. But I'm also human too. އަޅުގަނޑު ވެސް މީ އިންސާނެއްތޯ؟ އަޅުގަނޑު 1 to 10 އަޅުގަނޑު އެހާ އެއްކަ ކިޔެވުން އެހާ ނޫން. ދެން އަޅުގަނޑަށް ވާ އެއްޗަކީ އަޅުގަނޑަކަށް ނުއެއް ކިޔެވޭ އެހާ ރަނގަޅަކަށް. ދެން އަޅުގަނޑަށް ލިބެނީ ހުސް F. ދެން އަސްލު އަޅުގަނޑު ގްރޭޑް 10އަށް ދިޔައިރު ދޯ، އަޅުގަނޑު ވަރަށް ސްކޫލަކަށް ނުދާ، އަބަދު ޑިޗް ކޮށްލަނީ ސްކޫލު. އަޅުގަނޑަށް ދިމާވި ޓީޗަރުންތައް ކަމަކު ނުދޭ. އަޅުގަނޑު އެންމެ ކަމުދަނީ، އަޅުގަނޑަށް ކަމަކު ނުދޭ ބޮސީ އެޓިޓިއުޑް. އެކަމް އަޅުގަނޑު ކޮންމެހެން ވެސް ޖެހޭ ދޯ މަޑުން ހުންނަން. އެއީ ޓީޗަރުގެ ކިތަންމެ އެހެން ކަހަލަ އެޓިޓިއުޑް އޮތަސް، I have to respect them. No one is perfect, but އެކުދިންނަކަށް ނުއެއް ވިސްނޭ. Like, they used to call me, އަޅުގަނޑު ދެން މިހާރު ހަނދާނެއް ނެތް. ދެން ވަރަށް ކޮޅު ފައިން ޖަހާނެ. Like, you know, violence. އަޅުގަނޑު އޭރަކު ނޭނގެ ދޯ ސެލްފް ޑިފެންސް ކުރާކަށް. ދެން އަޅުގަނޑު ސެލްފް ޑިފެންސް ކުރަން އިނގުނީ ގިނަ މީހުން ކިޔާތީ. Now I know how to do self defense and self respect. އަޅުގަނޑު ހަނދާންވަނީ އަޅުގަނޑު ކުޑައިރު މީހަކު އަޅުގަނޑު މާމަމެން ކައިރި، އަބަދުވެސް އުޅެނީ މާމަ ކައިރިގަ ދޯ. ދެން މަންމަ ކައިރިގަވެސް އުޅުނުކަން، މަންމަ ޖޮބަށް ދާން އުޅުނީމަ އަޅުގަނޑު އުޅެނީ މާމަ ކައިރި. ދެން މާމަ ކައިރި ބުނަނީ މޮޔައެކޭ، ހަމަ ނުޖެހޭ އަންހެނެކޭ. ދެން އެ ބައި އަޑު އިވުނީމަ I was really hurt. ކުޑައިރު އަދި ސްކޫލް ދައުރުގަ ހިތަށް އުނދަގޫ އެތައް ކަމަކާ ކުރިމަތިލިއިރު، އެންމެ ބޭނުންވާ ތައުލީމާ ތަމްރީން އަދި ތެރަޕީވެސް ފާތުންނަށް ލިބިފައެއް ނުވޭ. އެހެންކަމުން މިއަދު ވަޒީފާއެއްގަ ހުރުމަކީ އަދި މަސައްކަތުގަ މަސްއޫލިއްޔަތެއް އަދާކުރުމަށް ފުރުސަތެއް ލިބުމަކީ ފާތުން ވަރަށް އުފާވާ ކަމެއް. އަޅުގަނޑު ޖޮބަށް އަންނަ ފުރުސަތު ލިބުނީ އެއީ ދެކަ ނުކުޅެދޭ ކަމުގެ ވަޒީފާ ފުރުސަތު ލިބުނު ދުވަސްކޮޅުގަ ދެން އަޅުގަނޑު ލިބުނީ. އަޅުގަނޑު ވަރަށް އުފާވި. This is my first job. އަޅުގަނޑު ކުރަނީ އަޅުގަނޑު އިނގޭ މަސައްކަތް. އެއްކޮށް އުޅޭ މީހުން ވެސް ވަރަށް ރަނގަޅު. މިވެނި މަސައްކަތް ވެސް ކުރަން ޖެހޭ، ދެން މިވެނި މަސައްކަތް ވެސް ކުރަން ޖެހޭ. HR. އެތަން ދެން އަކާ އާއްމުކޮށް ފައިލްތައް ބަލަހައްޓަން ޖެހޭ، ސްޓޮކްސްތައް ވެސް ބަލަހައްޓަން ޖެހޭ. މިހާރު އާ ކުދިން އަންނައިރު އާ ފައިލު ވެސް ނަންކޮޅު ހަދަން ޖެހޭ. މި ދޭތެރެ ފައިލްތައް ވެސް ބަލަން އެބަ ޖެހޭ. އެއީ އަޅުގަނޑުގެ ރެސްޕޮންސިބަލެއް. ވަޒީފާގަ ކުރާ މަސައްކަތުގެ އިތުރުން އަމިއްލަ ޝައުގުވެރިކަމަށް ގިނަ ކަންތައްތަކެއް ފާތުން ކުރޭ. ޝައުގުވެރިވާ ގިނަ ކަންތައްތަކަކީ ކްރިއޭޓިވް މަސައްކަތްތައް. ނަމަވެސް ބޭރުތެރޭގަ އެންމެނަށް ފެންނަ ގޮތަށް އެކަންތައްތައް ނުކުރަނީ މީހުންގެ ގަނާކުރުމުގެ ސަބަބުންނާ އަމިއްލަ ކަންތައްތަކަށް ދޭ ސަމާލުކަމުގެ ބޮޑުކަމުން. އަޅުގަނޑު އެންމެ ކުރާ ހިތްވަނީ، އަޅުގަނޑު ކުރިން ވަރަށް އެކްޓިން ވަރަށް ކަމުދޭ. But now I don't like it. Because, like, privacy ދޯ ގެއްލޭނީ. I realize ދޯ އަޅުގަނޑު ބޭނުމީ ހަމަ ޕްރައިވެޓް ލައިފްގައި އުޅޭނީ. ދެން ޕްރައިވެސީ ނު ގެއްލޭނީ. ދެކަ އަޅުގަނޑު ބޭނުމެއް ނު އެހެން ވާކަށް. އަޅުގަނޑު ދެން މިހާރު މޭކަޕް ޓިއުޓޯރިއަލް، މޭކަޕް ކޯސްގަ އަސްލު ބައިވެރިވާ ހިތްވޭ. ޓިކްޓޮކް ބަލަނީ އަޅުގަނޑު. އަޅުގަނޑު ބޮޑަކަށް މޭކަޕް ޓިއުޓޯރިއަލް، ކުކިން، ދެން ކަލަ ޓްރެވެލިން، ވްލޮގް، ލައިކް ދެޓް. ދެން ޔޫޓިއުބް އެކަނި ބަލަނީ ހަމަ ޓްރެވެލް ވްލޮގް. ވަރަށް ފިލްމެއް ނުބަލަން އަޅުގަނޑެއް. ފާތުންގެ ހަޔާތުގަ އެންމެ ޚާއްޞަ ކަމަކީ ކޮބައިތޯ ސުވާލުކުރުމުން ދިނީ ވަރަށް ޝައުގުވެރި ޖަވާބެއް. ލައިފްގަ ދެން އެންމެ ސްޕެޝަލް ކަމަކީ ފުޑް. I'm a food person. އަޅުގަނޑު ދެން ކޮންމެ މިބުނި މަންތަކު އެއްފަހަރު ލާރި ހުރިއްޖެޔާމު އެކަނިމާއެކަނި ރެސްޓޯރެންޓަށް ގޮސް ކާލަން. މަންމަވެސް ނުބުނެ، މަންމަވެސް ދެން ވަރަށް ސަޕޯޓިވް، ބައްޕަވެސް ވަރަށް ސަޕޯޓިވް. ބައްޕަވެސް ބުނޭ އެކި މައްސަލައެއް ނޫނޭ. އަޅުގަނޑު މީ މަންމަގެ ތިންވަނަ ކުއްޖާ، މީ ބައްޕަގެ އެންމެ ދޮށީ ކުއްޖާ. ދެން އަޅުގަނޑުގެ ހުރެނީ އެންމެ އެއްބަނޑު އެއްބަފާ ކޮއްކޮއެއް. ދެން އެކަކު އެއްބަނޑު ބޭބެ، އެއްބަނޑު ދައްތަ. ދެން ހުރި ދެން ބައްޕަގެ މަންމައާ ބައްޕައާ ޑިވޯސް ވެފަހުން ދެން ބައްޕަ އެހެން މީހަކާ މެރީ ކުރީ. ދެން ލިބުނީ ދެ ކޮއްކޮއެއް، އެއްބަފާ ދެ ކޮއްކޮ. ހުރިހާ މީހުން ދެކެ ލޯބިވޭ. I can't make different. އެހެން މީހުންގެ ތެރޭގަ އުޅޭއިރު އެންމެ އުނދަގޫ ކަމެއްގެ ގޮތުގަ ފާތުން ފާހަގަކުރީ، މީހުން ދައްކާ ވާހަކަ އެންމެ ފުރިހަމަޔަށް ދޭހަވުމުގަ ދިމާވާ ދަތިކަން. ބައެއް މީހުން ކިޔާ އެއްޗިއްސަށް ގެޓު ނުވުން. ދެން ލައިކް މީކާ ޖޮބު ފެށުނު ދުވަސްކޮޅުގަ ވަރަށް އިންޓަވިއު ކުރި ދޯ އަޅުގަނޑަށް. ދެން އަޅުގަނޑުގެ މީހުން ކިޔާ އެއްޗިއްސެއް ހަމަ ގެޓެއް ނުވި. ދެން މަންމަ ހުރީމަ އަޅުގަނޑު ގެޓުވާނީ. އެހެން މީހުން ކިޔާ އެއްޗިސް ވާ އެއްޗަކީ ދެން އެހާ ބޮޑަކަށް ގެޓެއް ނުވޭ. ދެން އަޅުގަނޑު ބޭނުމެއް ނޫން ނުބައި ޖަވާބު ދޭކަށް. ދެން މަންމަ ހުރީމަ ދޯ އަޅުގަނޑު ފަސޭހަ ވާނީ. އެހެން މީހުންގެ އެހީތެރިކަމާއެކު ކުރާ ކަންތައްތަކާ އެއްވަރަށް ފާތުން ވަނީ އަމިއްލައަށް ކަންކަން ކުރުމަށްވެސް މިހާރު ފަރިތަވެފަ. އެގޮތުން އަމިއްލައަށް ކުރެވޭ ކަންތައްތަކުގެ ގޮތުގަ އަމިއްލައަށް ބާޒާރު ކުރަން ދިޔުން އަދި މިނޫންވެސް ކަންކަން ފާތުން ފާހަގަކުރި. އަޅުގަނޑު އެކަނި ދަނީ. ބަހަށްވެސް އަރަނީ ހަމަ އެކަނި. މިބުނީ ގެޔަށްވެސް ދަނީ ހަމަ އެކަނި. އަޅުގަނޑު ދުވަހަކުވެސް މިބުނީ މަންމަ ނޫނީ ބައްޕަ، ދޮންތަ ދޮންބެ، އެއްވެސް މިބުނީ ރައްޓެހިން ނޫނީ ބޯއިފްރެންޑްސް އެއްވެސް މީ ކައިރިގަ ނުބުނަން ދޯ އަޅުގަނޑު ބަލާ އަންނާށޭ. އަޅުގަނޑު ހަމަ ބޭނުންވަނީ ހަމަ އެކަނި ދާން. ދަތުރުކުރުމަކީ ފާތުން ވަރަށް ކުރާހިތްވާ ކަމެއް. ޔޫޓިއުބުން ޓްރެވަލް ވީޑިއޯ ބެލުމަކީ ފާތުން ހުސްވަގުތުގަ ވަރަށް ގިނައިން ކުރާ ކަމެއް. އަމިއްލައަށް ދަތުރެއް ކުރަނީ ކޮން އިރަކުތޯ ސުވާލުކޮށްލުމުން ފާތުން ބުނީ. އަޅުގަނޑު ވާ އެއްޗަކީ، އަޅުގަނޑު ބައެއްފަހަރު ބިރުގަންނަނީ އެއްކަލަ މަތިންދާ ބޯޓުގަ ވަރަށް ގިނައިރު ވަންދެން އުޅެން. ފަހަރެއްގަ ވެދަ ގޯސްވެސް، ބޭޑް ވެދަ ވެސް އައިސްދާނެއްނު. އަޅުގަނޑު ތިން ގައުމަކަށް ދިޔައީ. އިންޑިއާ، ސްރީލަންކާ، މެލޭޝިއާ. އިންޑިއާއަށް ދިޔައީ ދެން އަޅުގަނޑު ކުޑައިރު ޑޮކްޓަރ ދައްކަންށާ، ދެން ވެކޭޝަންއަށް. ދެން ލަންކާ ދިޔައީ ދެން ޖަސްޓް ފޯ ވެކޭޝަން. ދެން އަޅުގަނޑު މެލޭޝިއާއަށް ދިޔައީ އަޅުގަނޑު ބައްޕަގެ މި ދައްތަގެ ދަރިފުޅު އޭރު ކިޔަވަން އުޅެނީ މެލޭޝިއާގަ. އެމީހުން ކައިރި ވިޒިޓް ކޮށްލަން ދިޔައީ ޖަސްޓް ފޯ 10 ޑޭސް. މެލޭޝިއާ ވަރަށް މިބުނީ ސަޅިއޭ. ކޮންމެއަކަސް ފާތުންގެ އުއްމީދުތައް ވަރަށް ފޮނި. މުޖްތަމަޢުގަ އެހެން މީހުންނާ އެއް ހަމައެއްގަ ފައިތިލަ ސާބިތުކުރުމަށް ފާތުން ވަނީ ގިނަ މަސައްކަތްތަކެއް ކޮށްފަ. މިހާރު ޒިންމާދާރު ވަޒީފާއެއް އަދާކުރަމުން ދާއިރު، ފާތުންގެ އުއްމީދަކީ މި ވަޒީފާގަ ވީހާވެސް ކުރިއަށް ދިޔުން. އޯޓިޒަމް ހުންނަ ފަރާތެއްގެ ހައިސިއްޔަތުން މުޖްތަމަޢުގެ އެންމެންނަށް ފާތުން ދިން މެސެޖަކީ. I want to say, don't make different. Don't judge anyone. Like, އޯޓިޒަމް ކުދިންނެކޭ، ޑިސޭބަލް ކުދިންނެކޭ، ހަމަ ސޭމް ހިއުމަން. No one is perfect. އެންމެންނަށް އެއްގޮތެއް ނުވާނެ، ފަސް އިނގިލި އެއްވަރެއް ނުވާނެ. އެ އަޅުގަނޑު ބުނާ އެއްޗަކީ. ޓްރީޓް ދެމް ބެޓާ އޭ، ހަމަ ނޯމަލް ކުދިންނަށް ޓްރީޓް ކުރާހެން އެ ކުދިންނަށް ވެސް ޓްރީޓް ކުރާށޭ. އެ އަޅުގަނޑު ބުނާ އެއްޗަކީ. އަޅުގަނޑު ބުނަން އެއްޗަކީ، އެހެން ކުދިންގެ ސިފަޔަށް ޖަޖު ނުކުރާށޭ. ހުރިހާ އެންމެންނަކީ ވެސް ހެއްދެވި ފަރާތުންނޭ ހައްދަވާފަ ވާނީ. ސިފަޔަށް ޖަޖު ނުކުރާށޭ، އެ އަޅުގަނޑު ބުނާ އެއްޗަކީ. އޯޓިޒަމް ހުރުމަކީ ޑިފަރެންޓްލީ އޭބަލްވުން ނުވަތަ އެހެން ގޮތަކަށް ކަންކަން ކުރުމަށް ލިބޭ ހުނަރެއްގެ ގޮތުގަ ފާތުން ސިފަކުރާއިރު، އޯޓިޒަމް ހުންނަ އެހެން ކުދިންނާ މީހުންނަށް ވަރަށް ފޮނި ނަސޭހަތެއް ނިންމާލަމުން ވަރަށް ލޯބިން ފާތުން ދިން. ފާތުން ބުނަން އުޅޭ އެއްޗަކީ، ހިތްވަރު ކުރާށޭ، ޑޯންޓް ލޫސް ހޯޕް އޭ، މީހުން ކިޔާ އެއްޗިއްސަށް އަޅާ ނުލާށޭ، good luck with your life އޭ. ޔާ، ގުޑް ލަކް. ފާތުންގެ ވާހަކަޔަކީ އޯޓިޒަމްއާއެކު ދިރިއުޅެމުންދާ އެންމެ މީހެއްގެ ވާހަކަ. ނަމަވެސް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އޯޓިޒަމްއާއެކު ވަރަށް ގިނަ މީހުން އެބައުޅޭ. މިހާރު ތައުލީމީ ނިޒާމްގަ މިކުދިންނާ މީހުންނަށް ހާއްސަ ފުރުސަތުތަކެއް ހުރިކަމުގަ ވިޔަސް، މުޖްތަމަޢުގެ ހޭލުންތެރިކަން މިހާރަށްވުރެ ބޮޑަށް އަދިވެސް މިކަމަށް ބޭނުންވޭ. އޯޓިޒަމްއާ ގުޅޭގޮތުން އިތުރަށް އޮޅުންފިލުވާލުމަށް ޕްރޮގްރާމްގަ މިހަފްތާގަ ބައިވެރިވެވަޑައިގަންނަވަނީ އުނގަންނައިދެއްވުމުގެ ދާއިރާގަ 30 އަހަރަށްވުރެ ގިނަ ދުވަސް ހޭދަކުރައްވާފަ ރަހްމާ އީސާ. މި 30 އަހަރުގެ ތެރެއިން 20 އަހަރު ރަހްމާ ހޭދަކުރައްވާފަވަނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް ކިޔަވައިދެއްވުމުގަ. ރަހްމާ މިހާރު މަސައްކަތް ކުރައްވަމުންދަނީ އިމާދުއްދީން ސްކޫލްގެ ސްޕެޝަލް އެޑިއުކޭޝަން ލީޑިން ޓީޗަރެއްގެ ގޮތުގަ. ރަހުމާ މާސްޓަރސް ޑިގްރީ ހާސިލް ކުރައްވާފަނީ ސްޕެޝަލް އެޑިއުކޭޝަންގެ ދާއިރާއިން. ކެއާ ސޮސައިޓީ ފަދަ ޖަމިއްޔާތަކާ ގުޅިގެން އަދި އަމިއްލަ ގޮތުން ނުކުޅެދުންތެރިކަމާ ގުޅޭ މައުލޫމާތު ހިއްސާކުރުމަށް ބާއްވާ އެކި ބައްދަލުވުންތަކާ ވޯކްޝޮޕްތަކުގަ މައުލޫމާތު ހިއްސާކުރައްވަމުން ގެންދަވާ. ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް އެހީތެރިކަން ފޯރުކޮށްދޭ ފަރާތްތަކުގެ އަގު ވަޒަންކޮށްދޭ ރިވެލި އެވޯޑް އަދި ހަމަ މި ދާއިރާއިން ރަހުމާ ވަނީ ޤައުމީ އެވޯޑް ވެސް ހާސިލް ކުރައްވާފަ. އޯޓިޒަމަކީ ކުއްޖާ ހެދިބޮޑުވަމުން އަންނައިރުގަ ކުއްޖާގެ މި ވާހަކަ ދެއްކުމަށާ، މީހުންނާ އެކީގަ އުޅުމަށާ ދިމާވާ ދަތިތަކެއް. އެގޮތުން ހަމަ ވަރަށް ގިނަ ފަހަރަށް މި ކުދިންގައިން ފެންނާނެ ސިފަތަކެއް މި ވާހަކަ ދައްކާއިރުގަވެސް ވަރަށް ރިޕީޓް ކުރާނެ. ހަމަ ސުވާލެއް ކޮށްލާއިރަސް އެ ސުވާލު ހާލު ކިހިނެއް؟ ހަމަ ބުނާއިރަށްވެސް މި ކުދިން ބުނާނެ ހާލު ކިހިނެއް؟ ދެން އަދި އޭގެ އިތުރުން ހަމަ މި ކުދިންގެ ފެންނާނެ ވަރަށް ބޮޑަށް އެ ކަމެއް ތަކުރާރު ކުރުން. މިސާލަކަށް ވަރަށް ގިނަ ކުދިން ހަމަ އަތް ހުރެދާނެ ހޫރާލަ ހޫރާލަ، ނޫނީ ހަމަ އެއްތަނަކަށް ފަންކާ އެނބުރޭއިރު ބަލަހައްޓައިން ހުރެދާނެ. ދެންވެސް މި ކުދިންގެ ކިބައިން ވަރަށް ފެންނާނެ ވަރަށް އޯޑާ ވާނެ. އެއްޗިހި ވެސް މިސާލަކަށް ކުޅޭ އެއްޗިހި ވެސް ހުންނާނެ ވަރަށް ވަކި ތަރުތީބަކުން ހަމަ އަތުރާލާފަ، ވަރަށް ރީތިކޮށް އަތުރާލާފަ ހުންނާނެ. އެއީވެސް މި ކުދިންގެ ކިބައިން ވަރަށް އާންމުކޮށް ފެންނަ ސިފަތަކެއް. އެހެން ދެންނެވިކަމުގަ ވެސް ހަމަ މީގެން ކޮންމެ ކުއްޖަކީ ވެސް ވަރަށް ތަފާތު ކުއްޖެއް. އަނެއް ކޮންމެ ކުއްޖެއްގައި ހުންނަ ސިފަތައް ވެސް ތަފާތު. އެއްބައި ކުދިންނަކީ ހަމަ މި ވަރަށް ބޮޑަށް ސިވިއަ ސެންސަރީ މައްސަލަ ހުންނަ ކުދިން ވެސް ވަރަށް ގިނަ. އަނެއްބައި ކުދިންގެ ސެންސަރީ މައްސަލަ ނުހުރެދާނެ. މިސާލަކަށް ހަމަ އަޅުގަނޑު މި ލާފަ ހުންނަ ހެދުމަކަށް ނޫނީ ޖަހާފަ ހުންނަ ސެންޓެއްގެ ވަހުން ވެސް އެ ކުދިންނަށް ވަރަށް އުނދަގޫ ވެދާނެ. އެހެންވީމަ މި ކުދިންގެ ސެންސަރީ މައްސަލަތައް ވެސް ވަރަށް ބޮޑު. އެއްބައި ކުދިންނަށް މިސާލަކަށް ބުނާ ކަމުގަ ވަންޏާ އަޅުގަނޑުމެން ހިތަށް އަރާފާނެ ފެންވަރާ ހެދުން އަޅުގަނޑުމެން އާދައިގެ މީހަކަށް ވަރަށް ފަސޭހަ ކަމެއް. އެކަމަކު މީގެ ތެރެއިން ބައެއް ކުދިންނަށް ހަމަ ފެންވެރުން ނޫނީ އެއްޗިހި ބަދަލު ކޮށްލާ ހެދުމަކީ ވެސް ވަރަށް އުނދަގޫ ކަމެއް ކަމުގަ ސެންސަރީ މައްސަލަ ހުންނަ ކުދިންނަށް ފާހަގަވޭ. ދެން މިކަންތައްތައް ރަނގަޅު ކުރުމަށްޓަކާ ހަމަ މި ކުދިންނަކީ ވަރަށް އާންމުކޮށް ވިޝުއަލައިޒް ނޫނީ ބަލައިގެން އެއްޗިހި ދަސްކުރާ ކުދިން. އެހެންވީމަ އެ ފެންވަރަން ވެއްޖެޔާ ވެސް ހަމަ ސްޓެޕް ބައި ސްޓެޕް އެ ކުދިންނަށް ޖެހޭނެ ކިޔާލަދޭން ފުރަތަމަ ކުރާނެ ކަމެއް، ދެން ކުރާނެ ކަމެއް. އެގޮތަށް ކުރާއިރުގަވެސް ރަނގަޅު ހަމަ ގޭތެރޭގަވެސް ނޫނީ ސްކޫލަށް ދާ ކުއްޖެއް ކަމުގަ ވެއްޖެޔާ ހަމަ ސްކޫލްގެ ގޭގެ އެއްކޮށް އެއް އިރުޝާދުތަކެއް ދީގެން ކުރިއަށް ގެންދިޔުން. ދެން ހަމަ ފޮޓޯ އެއްޗިހި ބޭނުން ކޮށްގެން އަނެއް އަނގަބަހުން ވެސް ކުރުކުރުކޮށް ބުނަން ޖެހޭނެ. އަޅުގަނޑުމެންނަށް މިސާލަކަށް ޖުމްލައެއް ބުންޏަސް އުނދަގުލެއް ނުވާނެ. އެކަމަކު މި ކުދިންނަށް ރަނގަޅީ ހަމަ ވީހާވެސް ކުރުކޮށް އެއާ ބެހޭ ގޮތުން ކުދިންނަށް ކިޔާލަދިނިއްޔާމު. އޯޓިޒަމް ކުދިންނަކީ ހަމަ އެހެން މީހުންނާވެސް އެއްކޮށް މީގެ ތެރޭގަ ހަމަ އެއްބައި ކުދިން ވަރަށް މޮޅުވާނެ އެކި ކަންތައްތަކަށް. މިސާލަކަށް ބަލަންޏާ އާދައިގެ މީހަކަށް ހަމަ ގުރުއާން ހިތުދަސްކުރުމަކީ ވެސް ފަސޭހަ ކަމަކަށް ނުވެދާނެ. އެކަމަކު އޯޓިޒަމް ހުންނަ ވަރަށް ގިނަ ކުދިންނަށް ގުރުއާން ހިތުދަސްކުރުން ނޫނީ ވަކި ކަމަކަށް ވަރަށް މޮޅުވުން. ހަމަ މިސާލަކަށް ބުނާ ކަމުގަ ވަންޏާ އެއްޗެއް ބަލައިގެން އޭނަ ދާ މަގު އެއްކޮށް ހަމަ އެއްވެސް ތަންކޮޅެއް މި މިސް ނުކޮށްވެސް ހަމަ ކުރަހާލެވޭނެ. އެހެންވީމަ އެގޮތަށް ހަމަ އޯޓިޒަމް ކުދިންގެ އެބަ ހުރޭ ވަރަށް އަނެއް ހަރުދަނާ ސިފަތަކެއް، ރަނގަޅު ސިފަތަކެއް ވެސް އެ ކުދިންގެ ގައިގަ. އެކަމަކު މި ސިފަތައް ދެނެގަންނަން ޖެހޭނެ އެ ކުއްޖާޔާ އެއްކޮށް އުޅޭ ޓީޗަރުން، މައިންބަފައިން ދެނެގެން އެ ކުދިންނަށް ފުރަތަމަ ވެސް އެހީތެރިކަން ވެދެވިއްޖެއްޔާމުން އެ ކުދިންގެ މި ކަންތައްތައް ހައްލު ކުރުމަށް ފަސޭހަ ވެގެންދޭ. އެންމެ މުހިއްމު ކަމަކީ އޯޓިޒަމް ކުއްޖެއްގެ ވިޔަސް ހަމަ މި މިހާރު ރާއްޖެއަށް ބަލާލާ ކަމުގަ ވަންޏާ ބައެއް ފަހަރު ތަންކޮޅެއް އުނދަގޫ ވެދާނެ ސީދާ އެސެސްމެންޓެއް ހަދާލަން. އެކަމު އަޅުގަނޑުމެން މިސާލަކަށް ދެ ކުއްޖާޔަށް 2 އަހަރު ވާއިރުގަ، 1.5 އަހަރު ވާއިރުގަ މީހާ މޫނަށް ބަލާފަ ހީލާ ހަދާނެ، ނޫނީ މޫނަށް ބަލާނެ، ހަތަރު ކަޅި ހަމަ ކުރާނެ. އެކަމު އޯޓިޒަމް ގިނަ ކުދިންނަކީ މިހެން ހަތަރު ކަޅި ވެސް ހަމަ ކުރާ ކުދިންނެއް ނޫން. ވާހަކަ ދައްކާއިރުގަސް އެކުދިން އަޑުއެހިޔަސް ހަތަރު ކަޅި ހަމައެއް ނުކުރާނެ ގިނަ ކުދިން. އެހެންވެއްޖެ އެ ހަތަރު ކަޅި ހަމަކޮށްގެން ވާހަކަ ދެއްކުމަށް ވެސް އެކުދިންނަށް އިރުޝާދު ދެވިދާނެ. ނޫނީ އަނެއް އެކުއްޖަކު ވަރަށް ލައިކްވާ އެއްޗެއް ވެސް އަނެއް މި އަޅުގަނޑުމެންގެ އެކުއްޖެއްގެ ލޮލާ ދިމާވާ ގޮތަށް ގެންގުޅެލީމަ، އޭރުން އެކުއްޖާޔަށް ނޭނގި ނަމަވެސް އެއްކަލަ ލޮލާ ލޯ ދިމާކުރަން ފަސޭހަ ވެގެންދާނެ. މިކަހަލަ ކުދިކުދި ކަންތައްތަކުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އެކުއްޖާޔާ ޑީލް ކުރަން ފަސޭހަވާނެ. ދެން އެސެސްމެންޓް ހަދަން ބަލާލާއިރުގަ ވާގޮތަކީ ހަމަ ރާއްޖެއަށް ބަލާލާ ކަމުގަ ވަންޏާ ވަރަށް މަދު އެސެސްމެންޓް ހެދޭ. ނޫނީ ވަރަށް ގިނަ ދުވަހު މި ހެދެނީ. އެހެންވީމަ އެހާ ހިސާބަށް ސީދާ އެސެސްމެންޓެއް ހެދެން ދެން ވެސް މަޑުނުކޮށް، މިހާރު ސްކޫލްތަކަށް ބަލާލާ ކަމުގަ ވަންޏާ ހުންނާނެ ހަމަ ސެން ޓީޗާސުން ވެސް. ހަމަ އެބޭފުޅުންގެ ވެސް އިރުޝާދާ އެއްކޮށް ކުރިއަށް ގެންދާނެ. މިހާރު 2 އަހަރު ބައި ނޫނީ 3 އަހަރު ވާއިރު ވާހަކަ ނުދައްކަންޏާ އެނގޭނެ އެހެން ކުދިން އެބަ ވާހަކަ ދައްކާ ހަދައޭ ދޯ. އެކަމު މީނަގެ ކަން ނޭނގޭ ވާހަކަ ދައްކާކަށެއް ނޫނީ ކޮންމެ އެއްޗެއް ބުންޏަސް ސުވާލަށް ޖަވާބު ދިނުމުގެ ބަދަލުގަ ތަކުރާރޭ މި ކުރަނީ. އެހެންވީމަ އެކަހަލަ ކަންތައްތަކަށް ސަމާލުކަން ދޭންވާނެ. އަޅުމެން ސްކޫލަށް އެކަނި ބަލާލި ކަމުގަ ވިޔަސް މިހާރު އުޅޭނެ ހަމަ ގާތްގަނޑަކަށް 40 އަށް ވުރެ މަތީގަ އުޅޭނީ. 40އަށް ވުރެ މަތި ހަމަ ކޮންމެ ކްލާހެއްގަ. ދެން ކުރީގަ ވެއްޖެ ހަމަ އަނެއް މި ފެށިގެން އައިރުގަ ހަމަ އަޅުގަނޑުމެން ސެންގަ ނޫނީ މި ގެންގުޅެނީ ހަމަ ތަންކޮޅެއް މަދުން ބުނަންޏާ ލާނިން ޑިސެބިލިޓީ ކުދިން ގިނަވާނީ. އެކަމަކު މިހާރަށް ބަލާކަމުގަ ވަންޏާ ހަމަ އޯޓިޒަމް ކުދިން ވަރަށް ގިނަ އަދި ސިވިއަ ހަމަ ވަރަށް ފާހަގަވޭ ވަރަށް ސިވިއަ ކުދިން ވަރަށް ގިނަކަން. އެހެންވީމަ އެ ކުދިންނަށް އަސްލު އަޅާލެވޭނެ ގޮތްތަކެއް މުޖުތަމަޢު ތެރެއިން ވެސް އެބަ ޖެހޭ އަނެއް މި ހޯދަދޭން. މިހާރު ޕާކަކަށް ތަނަކަށް ދިޔަޔަސް އެ ކުދިންނަށް އެކަށޭނެ ގޮތަށް ތަނެއް ހުރުން ނޫނީ އެއްކަލަ ބައެއްފަހަރު ދެން ދިމާވާ ކަމެއް ހަމަ ވަރަށް މީހުން ބަލާނެ ކުއްޖަކު އެ ކުދިން ހަޅޭއްވެސް ލަވާނެ، ރޯން ވެސް ރޯނެ. ދެން ހަމަ ހިތަށް އަރާނެ އަނެއް މީހާ މަންމަމެން ކޮންމެސް ކަމެއް ކޮށްގެނޭ ނޫނީ ޓީޗަރ ކޮންމެސް ކަމެއް ކޮށްގެނޭ މި ކުއްޖާ ދޯ. އެކަމް އެމީހުންނަށް އެ ބުނެދޭން، އެ ކުރެވޭ އިހުސާސް ބުނެދޭން ނޭނގޭތީވެ އެ ފާޅު ކުރަނީ އެ ކުދިން އެގޮތަށް. އެ ކުދިންނަކަށް ގިނަ ފަހަރަށް ބުނެދޭކަށެއް ނޭނގޭނެ ވާ ތަދު އިހުސާސް ނުވާ ކުދިން. އަޅުގަނޑުމެންނަށް ވެއްޖާ ގައިގަ ތަނެއްގަ ޖަހާއިރަށް ވެސް އެނގޭނެ ތަދެއް. އެކަމް އޯޓިޒަމް ބައެއް ކުދިންނަށް މި ސެންސަރީ މައްސަލަ ހުރި ކުދިންނަށް ތަނެއް ކަނޑައިގެން ލޭ އަންނައިރުވެސް ނޭނގޭނެ. އެހެން ފެނުނީމަ އެކަލަ އަނެއް މީހާ އެނގޭނެ ގައިމު ތަދުވާނެކަން ދޯ. އެކަމަކު މި ކުދިންނަށް އެ އިހުސާސެއް ނުވާނެ. ދެން މީގެ ތެރޭ ބައެއްފަހަރު އެއްކަލަ ބުނާނެ، މިހާރުވެސް ބުނެފާނެ އެއީ ފަންޑިތަވެރިކަމެކޭ ނޫނީ ކޮންމެސް ޖިންނިއެއްގެ ސަބަބުންނޭ. އެހެން އައިސް އެކަމަކު މިހާރު އަޅުގަނޑު ބުނާނެ މި މުޖުތަމަޢު ވަރަށް އެއަށްވުރެ ހޭލުންތެރިއޭ. އަޅުމެން މިސާލަކަށް އަޅުމެން ސެން ނޫނީ އަޅުމެން ފަށައިގެން އައިއިރުގަ ހަމަ ކުއްޖަކު ގޮވައި މަގުމަތިން ދާން ވެސް އުނދަގޫވާނެ މީހުން ބަލާވަރުން. ދެން ހަމަ ވަރަށް އެއްކަލަ ކްލާސް ރޫމް ތެރޭ ނޫނީ މިހެން ކުއްޖަކާ އެއްކޮށް ސަލާން ކޮށްލަން ވެސް ޖެހިލުން ވާނެ ސްކޫލްގަ އުޅޭ ކުދިން ވެސް ފުރަތަމަކޮޅު. އެކަމަކު މިހާރު އަސްލު ހުރިހާ ކުދިންނަށް ވެސް އެނގޭ މި ކުދިންނަކީ ވެސް ހަމަ ބޭނުންހާ ގޮތެއް ހަދާ ކުދިންނެއް ނޫންކަން. މިހާރު ހަމަ މި ކުދިންނާ ސަލާމް ވެސް ކުރާނެ، ހައި ބައި ބުނާނެ، ހަމަ މި ކުދިންނާ އެއްކޮށް ހުރިހާ އެކްޓިވިޓީތަކެއް ވެސް އުޅޭނެ. ދެން އަޅުގަނޑުމެން ސްކޫލަށް މަދިން ސްކޫލަށް ބަލާލި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން އެއްވެސް ކުއްޖަކު ބާކީއެއް ނުކުރަން. ކޮންމެ ކުއްޖަކަށް ވެސް ހަމަ އިންނާނެ އަނެއް ފުރުސަތު އެ ކުއްޖަކު ދާން ބޭނުންވާ ރޮނގަކުން ނޫނީ ބޭނުންވާ ހަރަކާތެއްގަ ބައިވެރި ކުރެވެން. އޯޓިޒަމް ސްޕެކްޓްރަމް ޑިސޯޑާއަށް ހާއްސަކޮށް މި ގެނެސްދިން އެޕިސޯޑް މެދުވެރިކޮށް، މި ނުކުޅެދުންތެރިކަމާ ގުޅޭ މުހިއްމު މައުލޫމާތުތަކެއް އެހުންތެރިންނަށް ލިބުނު ކަމަށް އުއްމީދު ކުރަން. އަންނަ ހަފްތާގަވެސް ބައްދަލުކުރުމުގެ އުއްމީދުގަ އަޅުގަނޑު ވަކިވެލާނަން. އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. މި ޕްރޮގްރާމް ލިޔެ އުފެއްދީ އިނާޔަތް އަލީ. ވަރަށް ލޯބިން، ވަރަށް ލޯބިން، ވަރަށް ލޯބިން، ވަރަށް ލޯބިން. މިއީ ދިވެހިރާއްޖޭގެ އަޑުގެ އުފެއްދުމެއް.